오늘은 화요일이고 잘 일어나서 다 챙겼습니다. 어제 필라테스 하고 와서 뭘 진짜 아무것도 안 먹었더니 지금 딱히 힘이 없어요. 출근해보겠습니다. 가보겠습니다. 오늘은 그냥 좀 어둡게 입었어요. 도시락 가방, 어제 도시락 샀습니다. 탈출.
도착했습니다. 6시 20분. 아직 하늘이 너무 맑아요. 퇴근했고 옷도 다 갈아입었고 이제 운동 가야 되는데 어제 아무것도 안 먹고 가니까 갔다 와서 너무 배고팠는데 저는 운동하면 뭐 잘 안 먹거든요. 그래서 이거 그릭 요거트 먹고 갈게요. 이거는 세택에서 가서 산 숟가락이에요. 완전 마음에 들어요. 오트밀 이만큼 남았는데 조금만 넣어볼게요. 이렇게 섞어서 같이 먹어주겠습니다. 코코넛 맛이라 맛있어요. 꼴은 안 불리겠습니다. 오늘은 7시 예약이라 퇴근도 엄청 빨리 했고 지금도 좀 서둘러야 돼요, 사실은. 수저 너무 잘 샀어요. 3,000원이었나? 4,000원에 산 것 같은데 좋아요. 끝! 운동 가보겠습니다. 저녁 끝! 머리핀을 샀어요. 택배 와가지고 운동 갔다 오자마자 뜯었습니다. 짜잔. 짱짱하고 좋은 것 같아요. 오늘은 저녁에 자소서 쓰고 있습니다. 취업사진. 오늘은 수요일이고 출근을 해보겠습니다. 얼굴이 좀 많이 부었어요. 저녁도 안 먹었는데 왜 이렇게 맨날 얼굴만 붓는 건지 아니면 살이 찐 건지 모르겠어요. 짜증나 죽겠네. 도시락 어제 쌌고 지갑 들고 출근합니다. 오늘은 날씨 좋아서 좀 가볍게 그냥 입었어요. 많이 구부러졌네요. 근데 이거 입다 보면 그냥 다 펴져요.
잘 쉬고 아직 자려고 누운 건 아니고 20분 있다가 전화 영어 해야 돼요. 할 말도 단어도 잘 기억도 안 나고 영어를 오랫동안 안 써가지고 사실 좀 하는 게 약간 스트레스긴 한데 그래도 한 달 하면 조금 입이 트이지 않을까 해서 오늘은 20분에 전화 영어 하고 운동은 잘 갔다 와서 잠옷으로 다 갈아입었어요. 좋은 밤. 굿모닝입니다. 오늘은 목요일. 오늘은 약속이 있어서 조금 화장을 했고 마지막으로 볼터치를 해볼 거예요. 클리니크. 이제 갑자기 더워져서 긴팔, 제가 더위를 많이 타거든요. 그래서 긴팔은 못 입고 반팔로 입었습니다. 뭘 바를지 조금 고민이 되는데 오늘은 이걸 바르겠습니다. 웨이크 메이크. 약간 가을가을한 느낌이에요. 발라보겠습니다. 저는 이제 오늘은 도시락이 없고 밖에 나가서 먹을 거라 이제 가방 챙겨서 가보겠습니다. 조금 늦게 챙겨서 이제 바로 출근해보는 걸로 하겠습니다. 안녕. 사무실 가서 봐요. 편의점 갑니다. 어디 보자. 어디 보자. 어디 보자. 어디 보자. 응? 죄송한데 이거 개인정보 동의 하나 받아야 돼서 제가 문구 한 번만 읽어드리고 통화 종료할게요.
23번인데 그냥 나왔어요. 짜잔. 아이고 아이고. 했어. 자기는 그냥 연봉 맞추는 거. 뭔가 여기 그릇에 명동교자라고 안 써요. 네. 감사합니다. 밥 먹고 H&M 명동 구경하는 중. 사람이 거의 없어요. 평일이라. 어디? 지금은 9시 반이고 집에 들어가고 있습니다. 오늘은 보강 수업이 있어가지고 빨리 헤어지고 집에 바로 들어가고 있는 중입니다. 갈매기살이랑 진로 먹었어요. 집에 가보겠습니다. 오늘은 금요일이고 반차입니다. 그래서 오전만 일하고 놀러 가요. 그래서 좀 가볍게 입고 1박 2일이라 짐을 좀 챙겼습니다. 출근해 보겠습니다. 역 안에 들어왔습니다. 조금 늦게 나왔어요. 놀러 가려고 또 화장하느라고.
응.